హరే హరే రామ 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 హరే హరే. హరే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ రామ హరే హరే రామ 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 హరే హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ రామ హరే హరే. హరే కృష్ణ. అందుకే సో ప్రద్యుమ్న మిశ్ర అనే ఆయన ఏ రకంగా రామానందరాయల దగ్గర నుండి ఈ కొన్ని సలహాలు తీసుకోవడం జరిగింది అనేది ఈ అధ్యాయంలో చూద్దాము. సో ప్రతిసారి చూస్తున్నట్లుగా భక్తి వినోద ఠాకూర్ వారి పుస్తకం ఏమిటి? అమృత ప్రవాహ భాష్యం. అది చైతన్యుల గురించి ఆయన రాసినటువంటి పుస్తకం. అందులో నుండి ఈ అధ్యాయానికి సారాంశాన్ని ప్రభుపాద అందులో నుండి తీసుకుని రాయడం జరిగింది. ఈ ప్రద్యుమ్న మిశ్రా అనే ఆయన శ్రీహట్ట అనే గ్రామంలో ఉండేవాడు. ఆయన చైతన్య మహాప్రభు గురించి విని ఆయన్ని చూద్దామని రావడం జరుగుతుంది. అయితే చైతన్య మహాప్రభు అతన్ని రామానందరాయల దగ్గరికి పంపిస్తారు. రామానందరాయల్ని మనం ఇంతకుముందు చూసాం కదా, ఆయన మంచి చదువుకున్న ఆయన, మంచి ఉద్యోగం గవర్నర్గా చేస్తూ చివరికి అవన్నీ వదులుకుని ఆయన చైతన్య మహాప్రభు ఈ సంకీర్తన ఉద్యమంలో వ్యాపింపజేస్తూ ఈ మార్గంలోకి వచ్చేసారు అని. సో ఆయన ఈ రామానందరాయల దగ్గరికి ఈ ప్రద్యుమ్న మిశ్రా అనే ఇతన్ని పంపడం జరిగింది. రామానందరాయలు అప్పుడు ఈ కొంతమంది ఈ నర్తకులందరికీ ఆయన నృత్యం వాటిల్లో ట్రైనింగ్ ఏదో ఇస్తున్నారట. అయితే ఈ ప్రద్యుమ్న మిశ్రా ఇది విని మళ్ళీ చైతన్య మహాప్రభు దగ్గరికి అతను వెళ్తాడు. వెళ్తే అప్పుడు ఆయన ఈ రామానందరాయల గురించి అసలు నిజం ఏమిటో, ఆయన తత్వం గురించి, ఆయన యొక్క వ్యక్తిత్వం గురించి అతనికి చెప్పడం జరుగుతుంది. అప్పుడు ఆయన మళ్ళీ రామానందరాయల్ని కలుసుకుని ఆయన దగ్గర నుంచి ఈ పరమ సత్యాన్ని గ్రహించడం జరిగింది. అది ముఖ్యంగా ఈ చాప్టర్లో చెప్పిన విషయం అన్నమాట. అదొకటి. ఆ తర్వాత ఇంకొక ఉదంతం కూడా ఉన్నది. కానీ ఇక్కడ మనం ముఖ్యంగా చూసేది ఏమిటి అంటే ఈ ప్రద్యుమ్నుడి గురించిన విషయం. సో ఈ ప్రద్యుమ్నుడు మరి వందనాలు అవన్నీ అందరికీ. చైతన్య మహాప్రభు, నిత్యానంద ప్రభు, భక్తులకు, మరి అద్వైతాచార్యులు, స్వరూప దామోదరుడికి, గదాధర పండితుడికి, రూప గోస్వామి, సనాతన గోస్వామి, వీళ్ళంతా వీళ్ళ గురువులు కాబట్టి వాళ్ళందరికీ కూడా వందనాలు అర్పిస్తూ ఆయన ప్రారంభించి ఏది గ్రంథకర్త అయిన కవిరాజు కృష్ణదాస్ కవిరాజ్ గారు ప్రద్యుమ్న మిశ్రా ఇలా రావడం, మరి ఆయన్ను నేనేదో ఒక మా సాధారణ గృహస్థును, ఎన్నో పాపాలు అవి చేసిన వాడిని, కానీ నా అదృష్టవశాత్తు మీరు మీ దగ్గరకు రాగలిగాను, మీ పాదాల దగ్గరికి మిమ్మల్ని దర్శించగలిగాను. నాకు శ్రీకృష్ణుడి గురించిన లీలలు, ఈ విషయాలు అన్నీ కూడా నాకు వినాలనున్నది. దయచేసి మీరు అవన్నీ నాకు దయచేసి ఏదో ఒకటి భగవంతుడి గురించి కొద్దిగా చెప్పండి అని ఆయన అడగడం జరిగింది. అప్పుడు చైతన్య మహాప్రభు, నాకు ఈ భగవంతుని గురించిన విషయాలు నాకు తెలియదు, రామానందరాయలకే నిజంగా అవన్నీ తెలుసు, నేను కూడా ఆయన దగ్గర నుంచే వింటూ ఉంటాను. నీ అదృష్టం, నీకు ఇలా భగవంతుని గురించి వినాలనే కోరిక కలగడం కూడా నీ అదృష్టం. కాబట్టి నువ్వు ఆయన దగ్గరికి వెళ్ళి ఈ విషయాలన్నీ కూడా ఆయన దగ్గర నుంచి విను అని చెప్పి, నీకు ఈ రుచి అనేది నీలో కలిగింది, భగవన్ లీలలు వినాలి అనేటటువంటి రుచి, కాబట్టి నువ్వు చాలా అదృష్టవంతుడు
అటువంటి నువ్వే కాదు ఎవరైనా సరే ఇటువంటి రుచి కలిగింది అంటే వాళ్ళు చాలా అదృష్టవంతులు అని చెప్పి ఎవరైతే ఈ వర్ణాశ్రమ ధర్మాలన్నీ కరెక్ట్ గా పాటించినా కూడా భగవంతుడి పట్ల ఈ రుచి లేని వాళ్ళు తర్వాత మరి ఈ నామంలోనూ శ్రవణంలోనూ కీర్తనలోనూ కూడా ఆసక్తి లేని వాళ్ళు ఎంత బాగా వర్ణాశ్రమ ధర్మాన్ని పాటించినా ఉపయోగం లేదు. ఎందుకంటే వర్ణాశ్రమ ధర్మం యొక్క చివరి గమ్యం ఏమిటి అంటే భగవంతుడిని చేరుకోగలగటమే, భగవంతుడి పట్ల ఆసక్తిని పెంచుకోగలగటమే, ఆ భక్తి భావాన్ని. కాబట్టి అవన్నీ ఎంత కరెక్ట్ గా చేసినా ఈ ఈ శ్రవణ కీర్తనల ఆసక్తి లేనప్పుడు అనవసరం అని చెప్పి అతన్ని ఆ విధంగా రామానందరాయల దగ్గరికి వెళ్ళమని చెప్పడం జరిగింది. అప్పుడు ఇతను రామానందరాయలు ఇంటికి వెళ్ళడం, అక్కడ ఒక సేవకుడు ఈయనకు ఒక ఆసనం చూపించి కూర్చోమనడం, వెంటనే ఆయన్ని చూడ్డానికి కుదరలేదు. అప్పుడు ఏం చేస్తున్నారు మరి ఇంకా రాలేదేమిటి అని ఈయన అడగడం జరిగిందట అక్కడున్న సేవకుడిని. అయితే ఇద్దరు వీళ్ళు అమ్మాయిలు ఇద్దరు స్త్రీలు నృత్యం చేస్తున్నారు. వాళ్ళు చాలా నాట్యంలో మంచి ప్రావీణ్యత ఉన్నవాళ్ళు. ఆయన వీళ్ళని ఒక వనానికి తీసుకువెళ్ళి వాళ్ళకి నృత్యం గురించి ఇంకా ట్రైనింగ్ ఇస్తున్నారు, చెప్తున్నారు వాళ్లకు. ఆయన ఒక డ్రామా రాయడం జరిగింది, నాటకం. ఆ నాటికలో వీళ్ళు చేస్తున్నారు కాబట్టి ఆ నాటికకు సంబంధించినటువంటి ఆ నటన అవి ఆయన వాళ్ళకు నేర్పిస్తున్నారు అని చెప్పి, మీరు ఇక్కడ కూర్చోండి, ఆయన వచ్చిన వెంటనే మీరు ఏది కావాలంటే ఆయన మీకు అన్ని చూస్తారు, ఆయన వచ్చే టైం అయింది అని చెప్తే కూర్చుంటాడు. కూర్చున్న తర్వాత ఈ రామానందరాయలు మరి ఆ అమ్మాయిలు ఇద్దరిని ఈయనే స్వయంగా అలంకరించడం, ఆయన స్వయంగా అలంకరించడం ఇవన్నీ కూడా చేయడం జరిగిందట. కానీ ఇక్కడ పాయింట్ ఏమిటి అంటే చూసే వాళ్ళందరూ ఏమనుకుంటారు, ఇదేమిటి ఈ అమ్మాయిలు ఇద్దరికి ఈయన డ్రెస్సింగ్ చేయడం ఏమిటి, అది తప్పు అని భావం జనరల్ గా అందరికి కలుగుతుంది. కానీ ఇక్కడ రామానందరాయల యొక్క స్థితి ఎలాంటిది అంటే, సుఖదేవ గోస్వామి గనక మరి వచ్చినప్పుడు ఆ స్త్రీలందరూ కూడా వాళ్ళు స్నానం చేస్తూ అలాగే ఉండడం, వ్యాస మహర్షి అటు నుంచి వెళ్ళినప్పుడు వాళ్ళంతా లేచి చాటు వైదొలగడం ఎలా అయితే చేశారో అలా ఈ రామానందరాయల మనస్సు కూడా అటువంటిది. ఆయనకు ఈ అమ్మాయిని చూసినా స్త్రీలను చూసినా ఆయన మనస్సుకు ఏ ప్రలోభము లేదు అని చెప్తున్నారు. మనం ఇలా చూసినప్పుడు వెంటనే ఈ ఆలోచన అందరికీ వస్తుంది కాబట్టి రచయిత ఇక్కడ మనకి ఈ గ్రంథకర్త చెప్తున్నారు. సో అంటే ఆయన గోపికల యొక్క చెలికత్తెగా ఆయన తనని ఊహించుకునేవారనమాట. ఈ చైతన్య మహాప్రభు యొక్క ఆంతరంగిక భక్తులు చాలా మంది, రూప గోస్వామి ఏమిటి వీళ్ళంతా కూడా అలా గోపికల మనస్తత్వంతో గోపికల ఈయనైతే గోపికల సేవకుడుగా, గోపికల సేవకులు ఏం చేస్తారు, గోపికలకి అలంకరించడానికి సహాయం చేస్తూ వాళ్ళని అలంకరిస్తూ ఉంటారు. అలాంటి మనస్తత్వం అంటే భక్తులకు సేవకుడిగా ఉండే అవకాశం కూడా చాలా అదృష్టం అని భావించే భక్తిభావం ఉన్నవాళ్ళు అనమాట. అందుకే ముకుందమాల వ్రాసిన కులశేఖర ఆళ్వారు కూడా నీ భక్తికి భక్తుడుగా అతని సేవకుడుగా ఉండే అదృష్టాన్ని ప్రసాదించు అని రాస్తాడు. సో అలా భక్తులకు సేవకులుగా ఉండడం కూడా గొప్ప అదృష్టంగా భావించే భక్తి భావం అన్నమాట. సో ఈ గోపికలుగా వాళ్ళకి నేను సేవ చేస్తున్నాను అనే భావంతో ఆయన చేస్తున్నాడు అని చెప్పి మనకి ఇక్కడ ఎక్స్ప్లెయిన్ చేస్తున్నారు. కాబట్టి ఈ చైతన్య మహాప్రభు యొక్క భక్తుల యొక్క భక్తి భావాన్ని అర్థం చేసుకోవడం కూడా అంత సులభం కాదంటున్నారు అనమాట. అందులో వాళ్ళలో కూడా ఈ రామానందరాయలు అనే ఆయన ఇంకా కూడా చాలా ప్రత్యేకత ఉన్నది ఈయనకు అంటున్నారు. సో అలా ఈ రకమైన భక్తి భావంలో ఎంతగా ఆయన తన్మయత్వం పొందేవాడు, ఎంతగా ఆయన ఈ రకమైన భక్తి భావాన్ని ఆయన పెంపొందించుకున్నాడు అన్నది
చెప్తున్నారు. సో ఇక్కడ మరి ఆ తర్వాత ఆయన అమ్మాయిలిద్దరికి ఏ రకంగా వాళ్ళు ఏ భావంతో ఈ నృత్యం చెయ్యాలి, ఏ రకంగా వాళ్ళు నటించాలి ఈ నృత్యం చేసేటప్పుడు, ఈ ఎక్స్ప్రెషన్స్ ఇవన్నీ కూడా ఆయన చాలా క్లియర్‌గా చెప్తున్నాడనమాట. సో వాళ్ళ ముఖ కవళికలు ఎలా ప్రదర్శిస్తున్నారు, ఎక్స్‌ప్రెషన్ ఎలా ఉంటుంది డాన్స్ చేసేటప్పుడు, వాళ్ళ కళ్ళల్లో ఎక్స్‌ప్రెషన్ ఎలా ఉంటుంది, వాళ్ళ శారీరక ఎక్స్‌ప్రెషన్ ఎలా ఉంటుంది, ఇవన్నీ గూడా ఆయన చాలా విమర్శనాత్మకంగా చూస్తూ ఎందుకు అంటే ఆ నాటకం పర్ఫెక్షన్ కోసం వాళ్ళకి గైడెన్స్ ఇస్తున్నారనమాట. ఒక డాన్స్ మాస్టర్ గారు అంత వివరంగా చూసి ఇచ్చినట్లుగా. సో, ఈ ఈ వాళ్ళు చేసే ఆ నృత్య భంగిమలన్నీ గూడా మరి ఆహ్, ఎలా ఉన్నాయి అంటే మరి భగవంతుడు జగన్నాథుడి ముందు వీళ్ళు చెయ్యాలి ఆ నృత్యం. కాబట్టి అవన్నీ గూడా ఈయనే ఆ భంగిమలు గూడా వాళ్ళకి నేర్పించారు. ఏ రకమైన భంగిమలతో ఈ నృత్యం చేయాలన్నది. ఆ తర్వాత అమ్మాయిలు ప్రాక్టీస్ అంతా అయిపోయిన తర్వాత వాళ్ళకి ప్రసాదం ఇచ్చి వాళ్ళని ఇంటికి పంపించడం జరిగింది. సో, ఇలా రోజు ఆయన వీళ్ళకి ఈ డాన్స్‌లో ఆయన నృత్యంలో ఈయన ట్రైనింగ్ ఇవ్వటం శిక్షణ ఇవ్వడం జరుగుతుందనమాట. హ్మ్. సో, మామూలుగా ఇలా ఇది చూసేవాళ్ళు ఆ భక్తి భావాన్ని అర్థం చేసుకోలేని వాళ్ళు సులభంగా అపార్థం చేసుకోవచ్చు. మరి రామానందరాయల యొక్క ఈ ప్రవర్తనను. ఇదేమిటి ఈ అంటే అందరి ముందు మళ్ళీ వాళ్ళని చూపించడం ఎందుకని ఆయన వాళ్ళని వేరేగా తీసుకువెళ్ళి ఇలా మరి ప్రాక్టీస్ అది చెయ్యాలి గాబట్టి ఆయన చూపించడం. ఇది చూసి అపార్థం చేసుకోవడం చాలా ఈజీ కదా! ఇదేమిటి ఈయన అమ్మాయిలిద్దరిని రోజు తీసుకువెళ్ళి ఏదో తీసుకొస్తున్నాడు, ప్రసాదం పెట్టి పంపిస్తున్నాడు అని అనుకోవచ్చు. కానీ ఆయన యొక్క తత్వం అది. తర్వాత ఆయన వచ్చిన తర్వాత ఆ రోజు కూడా అలా జరుగుతుంది. ఈ సేవకుడు చెప్తాడు, ప్రద్యుమ్న మిశ్రా గారొచ్చారు మీకోసం కూర్చున్నారని. ఆయన వెంటనే ఆయన దగ్గరికి వెళ్లి వందనాలు అర్పించి ఎంతో వినయంతో మీరెక్కడి నుంచో పాపం ఎప్పుడో వచ్చారు నాకు తెలియలేదు మీరింతసేపు ఇక్కడున్నట్లు. అంటే సేవకుడు చెప్పడు గదా! వచ్చేస్తారు కూర్చోండని. కాబట్టి నన్ను క్షమించండి మీ అని అతను పాదాలకు వందనం అన్నట్లుగా ఆయన అని మా ఇల్లంతా గూడా మీ రాక వల్ల పవిత్రం అయిపోయింది. మీకేది కావాలో నాకు ఆజ్ఞాపించండి. నేను చేస్తాను. నేను మీకేం చేయగలను అని చెప్పి నేను మీ సేవకుడిని అని అంత వినయంగా ఆయన అడగడం జరిగింది. అప్పుడు ప్రద్యుమ్న మిశ్రా నేను ఊరికినే నిన్ను చూడ్డానికొచ్చాను. కానీ నిన్ను చూసి నీ యొక్క ప్రవర్తనను చూసి నేనే పవిత్రుడినయిపోయాను అని ఆయన అన్నారు. అన్న తర్వాత ఇక ఆలస్యం అయిపోయింది గాబట్టి ఇక రామానందరాయలని ఇంక వేరే ఏమీ అడగలేదు. ఇక సెలవు తీసుకొని ఆయన ఇంటికి వెళ్ళిపోయారు. అప్పటికే లేట్ అయింది కాబట్టి. మళ్ళీ మర్నాడు ఆయన రావడం చైతన్య మహాప్రభు దగ్గరకు. అప్పుడు మహాప్రభు మరి విన్నావా రామానందరాయలు దగ్గర నుండి శ్రీకృష్ణుడి గురించిన విషయాలు, లీలలు అంటే అప్పుడు ప్రద్యుమ్న మిశ్రా ఈ విషయాలన్నీ చెప్పి అందుకని ఇక నేను అడగడానికి సమయం కుదరలేదని చెప్పినప్పుడు చైతన్య మహాప్రభు నేను సన్యాసిని, నేను మరి అన్నీ వదిలిపెట్టిన వాడిని, నేనింకా స్త్రీని గురించి గాని పలకడం గాని, స్త్రీ యొక్క నామం పలకడం గాని మరి నేను చెయ్యను. కాబట్టి మరి ఒక స్త్రీ ద్వారా మనస్సు చపలత్వం కలగొచ్చు. కలగకుండా ఉండడం అనేది చాలా కష్టం. కాబట్టి ఈ విషయాలన్నీ గూడా నువ్వు మళ్ళీ రామానందరాయల దగ్గర నుంచే నువ్వు విను అని చెప్పి ఆయన చెప్పడం. ఈ ఇద్దరు గూడా ఈ నాట్యం చేసేవాళ్ళు చాలా అందమైన వాళ్ళు. మరి ఆ అమ్మాయిలిద్దరూ గూడాను మరి అయినా రామానందరాయలు మరి వాళ్ళకి అలంకరణ అవన్నీ గూడా చేయించి ఈ నృత్యం చేయిస్తున్నాడు. మరి అంటే డ్రెస్సింగ్, మేకప్ లాంటివన్నీ గూడాను. కాబట్టి కానీ మరి ఆయన అంత అవన్నీ చేస్తున్నా గూడా ఆయనలో ఏ మార్పు ఉండదు అని చెప్పి చెప్తున్నారనమాట. అంటే అతని తత్వాన్ని కొద్దిగా ఎక్స్‌ప్లెయిన్ చేయటం జరిగింది చైతన్య మహాప్రభు ఇతనికి. సో, అతని మనస్సు ఎలాంటిది అంటే ఒక రాయి లాంటిది. నీకది దాన్ని అది కరిగిపోవటం ఏది ఉండదు. ఏది అయినా ఆయనకొకటే
అని చెప్పి ఆయన చెప్పడం జరిగింది. సో అంటే మనసులో మరి కొంచెం ఇది ఉండొచ్చు ఈ భావం ఎవరికైనా అని చైతన్య మహాప్రభు ఆయన యొక్క తత్వాన్ని గురించి ఈ రకంగా చెప్పారు. అతని యొక్క శరీరం కూడా అసలు పైకి ఇట్లా భౌతికత్వంలో ఉన్నాడు, కానీ అతను కంప్లీట్ ఆధ్యాత్మిక తత్వంలో ఉన్న వ్యక్తి. ఎవరికి కూడా అతని యొక్క మనస్సు అతనికి తప్ప ఎవరికి అర్థం కాదు, అంత త్వరగా అతన్ని అర్థం చేసుకోవడం సాధ్యం కాదు అని చెప్తూ నేను ఇప్పుడు భాగవతంలో చెప్పిన కొన్ని విషయాలను బట్టి నేను అర్థం చేసుకోగలుగుతున్నాను అతని తత్వాన్ని అని చెప్పి చైతన్య మహాప్రభు చెప్తారు. కాబట్టి ఆయన ఎలాంటి వాడంటే ఇక భగవంతుడి యొక్క ప్రేమతత్వాన్ని మరి 24 గంటలు విన్నా కూడా వింటూనే ఆయన ఆనందాన్ని పొందగలవాడు. తర్వాత మరి ఇట్లా భగవంతుడి లీలలను మరి అలాగే వాళ్ళు ఎవరైతే ఈ దివ్యతత్వంలో ఉంటారో నమ్మకంతో ప్రేమతో ఎప్పుడూ కూడా ఒక సరి అయినటువంటి వ్యక్తి దగ్గర నుండి భగవత్ లీలలను గురించి ఆయన రాసలీలలను గురించి ఎవరైతే చక్కగా రాసలీలల అర్థం చెప్పగలరో అటువంటి వాళ్ళ దగ్గర నుంచి ఈ విషయాలన్నీ కూడా మరి వినగలుగుతారు ఈ భక్తి భావం ఉన్నవాళ్ళు. కాబట్టి అప్పుడు వాళ్ళలో ఉన్నటువంటి కోరికలు కానీ ఇవన్నీ కూడా కామం అనేది త్వరలో అంతా కూడా కరిగిపోతుంది, ఈ కల్మషాలన్నీ కూడా కరిగిపోతాయి అని చెప్తూ ఇటువంటి వాళ్ళు గనక శ్రీల రూప గోస్వామి అడుగుజాడల్లో గనక నడుచుకున్నట్లయితే అలాగే మరి రూపగోస్వామి అడుగుజాడలంటే రూపగోస్వామి ఎప్పుడు కూడా భగవంతుడి రాసలీలల గురించే ఆయన శ్రవణం కీర్తనలు మాట్లాడటం చేస్తూ ఉండేవారు. మరి ఎప్పుడు భగవంతుడిని గురించిన ఆలోచనలోనే ఉండేవాడు. మరి ఆయన ఈ రకంగా అలా ఉన్నట్లయితే ఇంకా వాళ్ళు ఎలాంటి స్థితికి వెళ్ళగలుగుతారనేది నేనేమని చెప్పను అంటున్నారు. అంటే అలాంటి కర్మలలో నియుక్తుడైన వాడు, అటువంటి జీవన విధానంలో నియుక్తులైన వాళ్ళు అంతటి దివ్య స్థితికి వెళ్ళగలరు. భగవంతుడిని గురించిన ధ్యానము, ఆయన రాసలీలలను అర్థం చేసుకునేటటువంటి ఆ ప్రేమ ఉన్నప్పుడు ఆ దివ్యమైనటువంటి స్థితి వస్తుంది. గోపికలకు గనక ఎలాంటి దివ్యానందం ఉండేదో అటువంటి స్థితిని ఈ భక్తులందరూ ఫాలో అవుతున్నారనమాట. వాళ్ళని ఈ రూప గోస్వామి ఏమిటి, రామానందరాయలు ఏమిటి, రామానందరాయలు అయితే గోపికలు చెలికత్తెగా ఆయన వాళ్ళ సేవకుడిగా ఆయన ఆ రకంగా ఆయన ఆనందాన్ని పొందుతున్నారు. సో మనం తులసి హారతిలో కూడా చూస్తాం. మరి ఆవిడ నేను మురాయే అభిలాష్ విలాస్ కుంజ దియోవాస్ అని ఆవిడ విలాసం చూడాలని మరి ఏ తుమార శరణాలు అంటే నేను ఈ సేవ చేయడానికి నువ్వు నన్ను అనుగ్రహించు అనే ప్రార్థన చూస్తా. సో అలా సేవకులుగా, భగవత్ సేవకులుగా, గోపికలకు సేవకుడిగా ఆయన ఆనందాన్ని పొందేవాడు ఈ రామానంద రాయలు. కాబట్టి ఆయన పైకి బాడీతో ఇలా కనిపిస్తున్నా బాహ్యంగా ఆయన మనసు ఆల్రెడీ ఆయన ఆధ్యాత్మికంలోనే ఉన్నాడు. ఆయన ఆధ్యాత్మిక వ్యక్తి కిందే లెక్క అని చెప్తూ ఎందుకంటే భగవద్ అనుగ్రహంతో వాళ్ళు ఆధ్యాత్మిక శరీరం వాళ్ళకి ఆల్రెడీ వచ్చినట్లే లెక్క అని చెప్తూ, కాబట్టి అతని మనసు అతను ఆల్రెడీ ఆధ్యాత్మిక శరీరంలోనే ఉన్నాడు. పైకి కనిపిస్తున్న శరీరం ఆయన ఈ భౌతికత్వానికి దేనికి కూడా ఆయన ఎఫెక్ట్ కాడు, ఆయన ఆ స్థితిలో ఉన్నాడు అని నేనే రామానందరాయల దగ్గర నుంచి కృష్ణుడి గురించి వింటూ ఉంటాను. కాబట్టి నీకు ఆ భగవంతుని గురించిన విషయాలు వినాలంటే మళ్ళీ వెళ్ళి ఆయన దగ్గరికి నా పేరు చెప్పు, నేను పంపించానని చెప్పు, కృష్ణుడి గురించి నీ దగ్గర వినమని నీ దగ్గరికి వెళ్ళమన్నారని నేను చెప్పానని చెప్పు, త్వరగా వెళ్ళు, ఇంకా
ఆయన ఇంట్లోనే ఉన్నాడు అని చెప్పితే ఈ ప్రద్యుమ్న మిశ్ర మళ్ళీ వెళ్తే మళ్ళీ ఈయన ఆజ్ఞాపించండి, మీరు నన్ను మీకేం కావాలన్నా నేను వెంటనే చేస్తాను, దేనికి మీ రాకకి కారణం చెప్పవలసింది అంటే, ఇట్లా మీ గురించి భగవంతుని గురించి మీ దగ్గర వినమని చైతన్య మహాప్రభు పంపించారు అని ఆయన చెప్పడం. అప్పుడు రామానందరాయలు ఇక వెంటనే ఆయన మనస్సంతా ఎంతో ప్రేమ భక్తి భావంతో నిండిపోయి ఆయన తన్మయత్వంతో మాట్లాడడం ప్రారంభించాడు అన్నమాట. చైతన్య మహాప్రభు స్వయంగా మిమ్మల్ని నా దగ్గరికి శ్రీకృష్ణుడి గురించి వినడానికి పంపించారా, ఎంత అదృష్టవంతుణ్ణి, నాకు ఇంత పెద్ద అదృష్టాన్ని కలిగించారు అని చెప్తూ ఆయన్ని మళ్ళీ ఇలాగే ఆయన్ని కూడా ఒక వేరే ప్రదేశానికి ఈ అమ్మాయిని తీసుకువెళ్ళి డాన్స్ నేర్పించినట్లుగా ఈయన్ని కూడా ఒక చోటకి తీసుకువెళ్ళి, మీరు ఏ రకమైన కృష్ణ కథలు నా నుండి వినాలనుకుంటున్నారు అని అడుగుతాడు. అయితే నువ్వు విద్యానగరంలో చెప్పేవన్నీ విషయాలన్నీ నాకు చెప్పు అని చెప్పి, నువ్వు చైతన్య మహాప్రభు కూడా చెప్తావట కదా, మరి నేనేదో ఏమి తెలియని ఒక బ్రాహ్మణుణ్ణి కాబట్టి నాకు ఇంకా ఎలా అడగాలి, ఏది మంచి ఏది చెడు అని తెలిసేంత జ్ఞానం కూడా నాకు లేదు, కాబట్టి ఏది నాకు మంచో నీవే నిశ్చయించి నాకు ఆ విషయాలు చెప్పు అని చెప్పి ప్రద్యుమ్న మిశ్ర చెప్తాడు. అప్పుడు రామానందరాయలు మెల్లగా భగవంతుని గురించి మాట్లాడడం ప్రారంభించి, మరి ఈ ఎన్నో విషయాలు ఉంటాయి మరి చెప్పాలనుకున్నప్పుడు భక్తుడికి, కాబట్టి ఇవన్నీ కూడా మెల్లగా చెప్తూ ప్రశ్నలు వేస్తూ మరి ఆయన చెప్తూ మధ్యాహ్నం వరకు చెప్పడం జరిగింది, కానీ ఏ మాత్రం తరగలేదు చెప్పవలసిన విషయాలు. సో ఇద్దరు కూడా చెప్పాయన వినేవాయన ఇద్దరు కూడా ఆ భగవత్ ప్రేమలు మునిగిపోయి ఉన్నారట. కాబట్టి వాళ్ళని వాళ్ళే మైమరిచిన స్థితిలో ఉన్నారు. ఇంకా వాళ్ళకి రోజు చివరి వచ్చినా కూడా రోజంతా అయిపోయినా వాళ్ళకి ఇద్దరికి తెలియడం లేదు. అప్పుడు ఈ సేవకుడు వచ్చి మరి రోజు సాయంత్రం అయిపోయింది, చీకటి పడిపోయింది అని చెప్పిన తర్వాత అప్పుడు వీళ్ళు ఆపడం జరిగింది. ఆ తర్వాత మళ్ళీ రామానందరాయలు ఎంతో మర్యాదతో ఆయనకు వీడ్కోలు పలికడం, ఈ ప్రద్యుమ్న మిశ్ర నేను చాలా తృప్తిగా ఉంది నాకు ఇప్పుడు అంటూ ఆయన నృత్యం కూడా చేయడం జరిగిందట. తర్వాత ఇంటికి వెళ్ళిపోయిన తర్వాత ఆయన స్నానం చేసి భోజనం చేసి ప్రద్యుమ్నుడు సాయంత్రం చైతన్య మహాప్రభుని చూడడానికి వచ్చి ఆయన పాదాలకు నమస్కరించిన తర్వాత, ఈయన మరి విన్నావా శ్రీకృష్ణుడి గురించి అంటే, మీరు ఎంతో ఇదిగా నన్ను అక్కడికి పంపించి ఆయన ద్వారా నన్ను ఈ కృష్ణామృతంలో మునిగిపోయేటట్లు చేశారు. ఇక నేను ఆయన నాకు చెప్పిన విషయాలను మీకు నేను సరిగ్గా వర్ణించలేను, ఎందుకంటే ఆయన సామాన్యుడు కాదు, మామూలు మనిషి కాదు. ఆయన కంప్లీట్గా భగవంతుల్లో స్థితుడైనటువంటి శుద్ధ భక్తుడు. కాబట్టి నేను ఆయన చెప్పినంత విషయాలను కూడా నేను చెప్పలేను. కాకపోతే రామానందరాయలు నాకు ఒకటి చెప్పారు, నేనేదో ఒక గొప్ప ఉపన్యాసకుణ్ణి, భగవంతుని గురించి చెప్పే ఉపన్యాసాలు చెప్పగల సమర్థున్నను నువ్వు అనుకోకు అన్న విషయం చెప్పారు. నేను చెప్పింది అంతా కూడా చైతన్య మహాప్రభు చెప్పిందే నేను నీకు చెప్తున్నాను. కాబట్టి ఆయనే నాతో ఇవన్నీ పలికించేది ఎవరు అంటే చైతన్య మహాప్రభువే, నేనేదో చెప్పానని నువ్వు అనుకోకు అని చెప్పి ఆయనే నా నోటి ద్వారా ఇలా భగవంతుని గురించి అందరికీ తెలియజేయటాన్ని చేయగలిగే శక్తిని ఇస్తున్నారు. ఆయన యొక్క లీలలు అర్థం చేసుకోవడం మన వల్ల కాదు అని ఈయనకి చెప్పడం జరిగిందట. ఆ విషయం నేను రామానందరాయలు నాకు చెప్పారు. ఎందుకంటే ఆయన చెప్పిన అమృతతుల్యమైన విషయాలన్నీ బ్రహ్మదేవుడికి కూడా అర్థం కాదేమో అనిపించింది చెప్పడానికి, వాళ్ళకు కూడా తెలియని విషయాల్లాగా నాకు అనిపించింది. కాబట్టి ఇంతటి కృష్ణ కథామృతాన్ని మీరు నాకు అందించినందుకు మీ పాదాలకు నేను లొంగిపోయాను, అంటే నేను మీకు అంతగా రుణపడి ఉన్నాను అని చెప్పి ఇతను అనడం. చైతన్య మహాప్రభు ఈ రామానందరాయలు ఎటువంటి వాడంటే చాలా వినయ విధేయతలు ఉన్నవాడు. మరి తన యొక్క బుద్ధిశాలి అయినా కూడా తన బుద్ధి కుశలత ఇంకొకళ్ళదని చెప్పే రకమైన
చెప్పేటటువంటి వ్యక్తి అతను. అంటే నేను పలికిందంతా నేను కాదు, ప్రభువే నాతో పలికిస్తున్నారు అన్నాడు కదా, అందుకని ఈయన అంటున్నారనమాట. అతను చాలా వినయ విధేయతలు ఉన్నవాడు, తన యొక్క బుద్ధిని కూడా వేరే వాళ్ళ బుద్ధిని చెప్పే తత్వం ఉన్నవాడు అని చెప్పి ఆయన రామానందరాయల గురించి ఆ రకంగా ప్రశంసించడం జరిగింది. నేను మరి ఈ రామానందరాయల వినయ విధేయతలు, ఆయనకున్న ప్రత్యేకతలు, లక్షణాల గురించి కూడా నేను కొన్నే చెప్పాను నీకు, అంతా చెప్పలేదు. అతను ఒక గృహస్థు అయినా కూడా మరి ఎందుకంటే ఈ భక్తులు అనే వాళ్ళ లక్షణం ఏమిటంటే వాళ్ళకున్న సద్గుణాలన్నీ వాళ్ళు చెప్పుకోరు, ప్రక్క వాళ్ళు చెప్తారు. కాబట్టి ఆయన తనంత బాగా చెప్పగలిగి కూడా అదేదో నా అనుగ్రహం అన్నట్లుగా నీకు చెప్పాడు. కాబట్టి ఈయన గృహస్థుగా ఉండి కూడా మరి ఈ గృహస్థాశ్రమంలో ఉండి కూడా ఆయన ఈ రకమైనటువంటి స్థితిని తెచ్చుకోగలిగాడు. సన్యాసి కాకపోయినా కూడా సన్యాసి మించిన సన్యాసి తత్వంతో ఆయనలా అవ్వగలిగాడు అని చెప్పి చైతన్య మహాప్రభు చెప్పడం, ఈ రకంగా ఆయన యొక్క దివ్యత్వాన్ని ఈ ప్రద్యుమ్న మిశ్రాకు అర్థమయ్యేటట్లుగా ఆయన వివరించడం జరిగిందనమాట. సో ఆయనకు అంటే చైతన్య మహాప్రభు తెలుసు తన యొక్క భక్తుల యొక్క దివ్యత్వాన్ని ఏ రకంగా అందరికీ అర్థమయ్యేటట్లు చేయాలి అని. ఎందుకు అంటే ఇప్పుడు ఒక పెయింటర్ ఉన్నాడు అంటే అతను రకరకాల రంగులతో రకరకాల చిత్రాలు చేస్తూ ఉంటాడు. ఏది మరి రకరకాలుగా ఎందుకు తన యొక్క అవి మరి ఒక్కొక్క చిత్రం ఒక్కొక్క రకమైన సౌందర్యంతో ఉంటుంది. అది చూసి మరి ఇష్టపడతారు. కొంతమంది ఒకటి ఇష్టపడితే ఇంకొకటి ఇష్టపడతారు కదా. సో అందుకని భగవంతుడు చైతన్య మహాప్రభు కూడా తన భక్తుల యొక్క లక్షణాలను ఈ రకంగా అందరికీ మరి ఎవరికి ఏ లక్షణం ఎవరిని ఆకర్షిస్తుందో ఆ లక్షణాలున్న భక్తుణ్ణి వీళ్ళకి చూపిస్తూ ఉంటారు అని చెప్పి ఒక ఉదాహరణ ఇక్కడ ఈ గ్రంథకర్త ఇస్తున్నారనమాట మనకి. అలాగే చైతన్య మహాప్రభు ఇంకొక లక్షణం కూడా ఉంది. ఆయన యొక్క లీలలు మరి ఆయన తత్వము కూడా చాలా మనకు అర్థం కానంత లోతుగా ఉంటాయి అని మళ్ళీ చెప్తున్నారు. అలాగే మరి ఆయన మరి ఎంతటి తక్కువ కులం వాళ్ళు అవ్వచ్చు, శూద్రులు అవ్వచ్చు, లేదా ఎవరైనా అవ్వచ్చు, చదువుకున్న వాళ్ళు అవ్వచ్చు, ఎంతో తెలిసిన జ్ఞానులని చెప్పుకునే వాళ్ళు ఉండొచ్చు, వేదాలు చదివిన వాళ్ళు అవ్వచ్చు. కానీ వాళ్ళందరినీ కూడా ఆయన వాళ్ళ యొక్క అహంకారాన్ని తీసివేసి అందరినీ కూడా భక్తి మార్గంలోకి మార్చగల శక్తి, అంటే అర్హత ఉన్న వాళ్ళకి చేయగలిగే శక్తి ఆయనకు ఉన్నది అని చెప్తూ మరి భగవంతుని గురించిన భక్తి, ఆ తర్వాత భగవత్ ప్రేమ, ఆ భగవంతుడి యొక్క ఆ పరమ సత్యం అనే లక్షణాన్ని ఆయన రామానందరాయల ద్వారా ప్రచారం చేశారు. సో ఒక్కొక్కరి భక్తుణ్ణి ఒక్కొక్క విధంగా ఆయన ఉపయోగించారు ఈ ఉద్యమంలో. అందరికీ ఇప్పుడు రూప గోస్వామి ఆయన రచించడంలో మరి ఆయనకున్న నేర్పుని బట్టి ఆయనకి ఆ పుస్తకాలు, ఆ 2 పుస్తకాలు రాయమని చెప్పడం, అవన్నీ చేయడం. అలాగే రామానందరాయలకి ఇలా భగవంతుడి యొక్క లీలల్ని మధురంగా చెప్పేటటువంటి ప్రావీణ్యత ఆయనకున్నది. కాబట్టి ఆయన ఆ రకంగా ఆయన ఉపయోగించారు అని చెప్పి చెప్తున్నారు. అలాగే హరిదాస్ ఠాకూర్ మరి ఆయన ముస్లిం మతంలో పుట్టినవాడు. మరి ఆయన సనాతన గోస్వామి ఈ హరిదాస్ ఠాకూర్ల ద్వారా మరి ఆయన భక్తికి అవసరమైనటువంటి ఈ స్మరణ ఇవన్నీ కూడా వాళ్ళ ద్వారా ప్రచారం చేయడం జరిగింది. సో ముఖ్యంగా హరిదాస్ ఠాకూర్ని
సంకీర్తన నామస్మరణ. ఎందుకంటే ఆయన రోజుకు 3 లక్షల సార్లు స్మరిస్తూ ఉండేవాడు. అందుకని చైతన్య మహాప్రభు ఆయనకి నామాచార్య అనే బిరుదు కూడా ఇచ్చారు. సో ఆయన నామస్మరణకి ఆయనను, అలాగే భక్తి భావాన్ని వ్యాపింపచేయడానికి సనాతన గోస్వామిని, ఇలా ఆయన ఈ సనాతన గోస్వామిని ఆల్మోస్ట్ ముస్లింగా మార్చివేయడానికి చూశారు. అలాంటి ముస్లింగా మారిపోబోయే సనాతన గోస్వామిని భక్తి భావాన్ని వ్యాపింపచేయడానికి మార్చేశారనమాట, ఉపయోగించారు. సో ఆయన లీలలన్నీ మనం అర్థం చేసుకోలేము. అలాగే రూప గోస్వామిని మరి బృందావనంలో భగవంతుడి యొక్క లీలలను ప్రచారం చేయవలసిందిగా రూప గోస్వామిని అక్కడికి పంపించడం జరిగింది. కాబట్టి ఆయన చేసే ఆయన కర్మలన్నీ కూడా చాలా దివ్యమైనవి అంటున్నారు అనమాట. ఒక చిన్న ఒక దివ్యమైన సముద్రం లాంటివి ఆయన చేసే లీలలు. దానిలో ఒక చుక్కైనా సరే మరి ఈ ముల్లోకాలని కూడా పవిత్రం చేయగలదు అని అంటున్నారు. సో రోజు మరి ఈ చైతన్య చరితామృతం ఆయన లీలలు విన్నట్లయితే మరి విన్న వాళ్ళకు కూడా ఈ దివ్యమైనటువంటి ఆనందము, ఈ భక్తిలో ఉన్నటువంటి ప్రాముఖ్యత, భక్తి భావం అర్థమవుతాయి అంటున్నారు. సో చైతన్య మహాప్రభు తన భక్తులతో, తన అనుయాయులతో ఏ రకంగా ఇలా జగన్నాథపురిలో ఆయన దివ్యమైన భక్తి ఆనందంలో ఈ భక్తిని ప్రచారం చేయడంలో ఆయన ఈ రకంగా తన జీవితాల్లో చివరి జీవితం అంతా కూడా గడిపారు. ఒక బ్రాహ్మణుడు ఒక నాటకం రాశాడట. నాటకం చైతన్య మహాప్రభు గురించి రాసి ఈ చైతన్య మహాప్రభు దగ్గరికి వచ్చాడు. సో ఈ బ్రాహ్మణుడికి భగవాన్ ఆచార్యులు తెలుసు. ఆ భగవాన్ ఆచార్యులు ఎవరంటే ఈ చైతన్య మహాప్రభు యొక్క గురువు అంటున్నా, సారీ, ఆయన భక్తులలో ఒకడు. అయితే ఈయన ఆయన్ని కలిసి ఈ భగవాన్ ఆచార్యులు ఇంట్లో ఉండడం జరిగింది ఈ బ్రాహ్మణుడు. సో ఆయన బ్రాహ్మణుడు ఈ డ్రామా వినిపించడం, తను రాసిన డ్రామా, తర్వాత భక్తులందరూ కూడా అది వినడం, అందరూ కూడా చాలా బాగుంది అని చెప్పి ప్రశంసించడం జరిగింది. ఆ తర్వాత ఇక చైతన్య మహాప్రభుకి వినిపిద్దామని వాళ్ళందరూ అనుకోవడం. సరే, ఎవరైతే సాధారణంగా ఎవరు వ్రాస్తే వాళ్ళే చైతన్య మహాప్రభు దగ్గరికి అంటే ముందు స్వరూప దామోదరు దగ్గర తీసుకువెళ్ళి ఆయనకు వినిపించడం ఒక ఆనవాయితీ అనమాట. సో స్వరూప దామోదరులు కనుక ఒప్పుకుంటే అప్పుడు చైతన్య మహాప్రభుకి వినిపిస్తూ ఉండేవారు. సో ఈ అంటే ఏదైనా అందులో పొరపాటు ఉన్నట్లయితే మరి చైతన్య మహాప్రభువుకి పొరపాట్లు అనేవి మరి ఆయన దగ్గరికి తప్పు ఉన్నవి తీసుకువెళ్ళకూడదు. కాబట్టి ముందు ఇలా ఆ స్వరూప దామోదరులకు వినిపించి ఆయన యొక్క ఆమోదం తీసుకున్న తర్వాత వెళ్తూ ఉండేవారు. సో ఇది ఆయనకు చూపిస్తే ఇలా ఒక బ్రాహ్మణుడు వచ్చాడు, మన మహాప్రభు గురించి ఆయన ఒక నాటిక రాశారు, మీరు చూసి మీరు బాగుందంటే మరి ఆయనకు వినిపించవచ్చు అని చెప్తే స్వరూప దామోదరుడు, నువ్వు ఒక చాలా ఏమి తెలియని కొంచెం అమాయకమైన గోపబాలు లాంటి వాళ్ళవు, ఏదైనా ఎవరైనా అడిగితే వాళ్ళు ఏది చెప్పినా నాటిక విందాం అనుకుంటూ ఉంటావు, అంటే పూర్తిగా ఈ భక్తి భావాన్ని మరి అర్థం చేసుకోలేకుండా ఇలా మనం ఈ సరి అయిన అవగాహన లేకుండా వ్రాస్తే మరి అది భక్తి భావం అనేది సరిగ్గా వెల్లడి చేయలేదు ఆ డ్రామా, ఆ అండర్స్టాండింగ్ సరిగ్గా లేకుండా రాసినందుకు. అలాగే మరి వ్యాకరణంలో ఏదైనా తప్పులున్నా మరి ఇటువంటివన్నీ చేసినప్పుడు అందులో చైతన్య మహాప్రభు లీలలు వ్రాయాలి అంటే మరి ఎంత పర్ఫెక్ట్గా ఉండాలి అని చెప్పి ఆయన అన్నారు, ఏది ఈ స్వరూప దామోదరులు. కాబట్టి ముందు చైతన్య మహాప్రభు పాదాల దగ్గర ఉండి కొన్నాళ్ళు మరి సేవ చేసిన తర్వాత భగవంతుడి లీలలైనా చైతన్య మహాప్రభు లీలలైనా చెప్పొచ్చు. ఈ నాలెడ్జ్, ఈ జ్ఞానం లేని వాళ్ళకి భగవద్జ్ఞానం కానీ చైతన్య మహాప్రభు గురించి కానీ లేనప్పుడు
మరి అది మనం స్టాండర్డ్గా తీసుకోలేము. ఎలా వ్రాయాలి ఈ ఇలాంటి విషయాలనేది రూపగోస్వామి ఒక ప్రమాణాన్ని పెట్టారు. సో అది విన్నప్పుడు ఆయన యొక్క డ్రామాలు 2 మనకెంతగానో ఆనందం కలిగిస్తాయి. ఎంతో దివ్యానందాన్ని కలిగించే విధంగా రూపగోస్వామి రాశారు. అలా నిజమైన భక్తి ఇది ఉన్నప్పుడు వస్తుంది. కాబట్టి డ్రామా ఆయన వీళ్ళ భగవంతుడి గురించి కానీ చైతన్య మహాప్రభు గురించి కానీ వ్రాయాలి అంటే ఎలా వ్రాయాలన్నది మనకి రూపగోస్వామిని చూస్తే అర్థమవుతుంది అని చెప్పిన అంత చెప్పిన భగవాన్ ఆచార్యులు ఒక్కసారి వినండి, విన్నారు అంటే మీకే అర్థమవుతుంది అది బాగుందో లేదో అని ఆయన అనడం జరిగింది. సరే ఇలా 2-3 రోజులు ఆయన్ని వరుసనే అడుగుతూ ఉండడం వల్ల సరే వింటానని ఆయన అనడం, కూర్చుని వినడం, ఈ బ్రాహ్మణుడు ఈ చదవడం జరిగిందనమాట బిగినింగ్ది. సో చైతన్య మహాప్రభువు ఇలా ఒక బంగారు వర్ణంతో ఆయన జగన్నాథుడిని గొప్ప భక్తుడిగా మరి ఉన్నాడు. తర్వాత జగన్నాథపురిలో ఉన్నారు. అక్కడ అందరికీ కూడా చైతన్యాన్ని కలిగించారు. ఆ కృష్ణ చైతన్య దేవ మీ అందరికీ శుభం కూర్చుగాక అని చెప్పి ఇంట్రొడక్షన్ శ్లోకాలో ఉన్నది. సో అందరూ అది వినగానే చాలా బాగుంది, చాలా బాగుంది అని అనడం. అప్పుడు దామోదరుడు, స్వరూప దామోదరుడు ఈ శ్లోకాన్ని కొంచెం వివరంగా అర్థం చెప్పమని అడుగుతాడు. అడిగినప్పుడు ఈ కవి జగన్నాథుడిది అందమైన శరీరం, చైతన్య మహాప్రభు కూడా ఆయన శరీరమే, ఆయనే ఈ శరీరానికి యజమాని. ఆయన ఇక్కడ నీలాచలం అంటే జగన్నాథపురిలో ఇక్కడ అవతరించి మరి ఈ భౌతిక ప్రపంచాన్ని మొత్తం కూడా ప్రకాశవంతం చేయడానికి, ఆధ్యాత్మికంగా చేయడానికి వచ్చారు అని చెప్తాడు. ఇది విని అందరూ సంతోషిస్తారు. స్వరూప దామోదరులు మాత్రం కొంచెం ఆయన కొద్దిగా చిరాకుగా నువ్వు ఇలా తప్పుగా వ్రాయడం, విషయం తెలియకుండా మరి నీకు ఈ ఇద్దరు అవతార అంటే జగన్నాథుడి గురించి చైతన్యుల గురించి కూడా నీకు సరిగ్గా తెలియకుండా, నీకు వాళ్ళ మీద పూర్తి నమ్మకం లేకుండా నువ్వు ఇలా వ్రాయటం వల్ల నువ్వు పెద్ద తప్పు చేస్తున్నావు, నేరం చేస్తున్నవాడు అవుతున్నావు. జగన్నాథుడు పూర్తి ఆధ్యాత్మికం, ఆయన మరి సచ్చిదానందుడు. కానీ నువ్వు ఆయన్ను ఏదో డల్ డిస్ట్రక్టబుల్ బాడీ అని ఆయన అంటే ఏమి రాశాడంటే, జగన్నాథుడి జీవం లేని జగన్నాథుడు అంటే ఆ విగ్రహానికి ఈయన వచ్చి ఒక జీవం కలిగించారు అన్నట్లుగా. నువ్వు అటువంటి జగన్నాథుణ్ణి ఇలా రాయడం చాలా తప్పు. అలాగే చైతన్య మహాప్రభు మరి ఆయన భగవదవతారం, ఆయనకి షట్సంపదలన్నీ ఉన్నాయి, భగవంతుడి ఐశ్వర్యాలన్నీను. మరి ఆయన్ని నువ్వు ఒక మామూలు వ్యక్తిగా నువ్వు ఆయన్ని రాశావు. కాబట్టి ఆయన ఏదో ఒక భగవంతుడి యొక్క ఆయన అంశ అన్నది ఆయన భగవంతుడి యొక్క తత్వం ఆయనది అయితే నువ్వు ఆయన ఒక చిన్న అంశలాగా నువ్వు చూపించావు. కాబట్టి నువ్వు ఇలా రాయడం ఒక రకంగా తప్పేను. నీకు తెలియనప్పుడు ఈ పరమ సత్యాన్ని ఎలా వర్ణించాలో తెలియనప్పుడు తెలియకుండానే నువ్వు ఇది వర్ణించేయొచ్చు అని మొదలుపెట్టి రాశావు. కాబట్టి ముందు నువ్వు కంప్లీట్గా ఈ 2 భగవంతుణ్ణి, జగన్నాథ అవతారాన్ని, చైతన్య మహాప్రభుని కూడా నువ్వు అర్థం చేసుకోవాలి. ఎందుకు అంటే నువ్వు ఈ మాయలో ఉండి తెలియక ఈ రకంగా మరి వాళ్ళని కరెక్ట్గా నువ్వు చెప్పలేకపోతున్నావు అని చెప్పి ఆయన అనడం జరిగింది. ఇది విని వీళ్ళందరూ కూడా ఆశ్చర్యపడిపోతారు. విన్నవాళ్ళు నిజమే స్వరూప దామోదరులు అన్నది మనకు అర్థం కాలేదు కానీ అని వాళ్ళప్పుడు ఈ బ్రాహ్మణుడు మరి తప్పుగా వర్ణించాడు అని చెప్పేసి, ఆ తర్వాత ఈ బ్రాహ్మణుడు ఇక ఆయన కూడా కొద్దిగా సిగ్గుపడి, కొద్దిగా భయపడి ఆశ్చర్యపోతాడు. నాకు ఈ భక్తి లేని విషయం ఏదో రాయాలనే ఉబ్లాటంతో రాశాను, ఇది ఆయన కనుక్కున్నాడు అని చెప్పి, ఏదో మనకి చెట్టు లేని చోట అది
అక్కడ హంసలన్నిటి మధ్య ఒక బాతుకి ఎలా ఉంటుందో ఆయన అలా ఫీల్ అయ్యాడట. ఎందుకంటే భక్తులందరి మధ్యలో భక్తి లేనివాడిగా. కాబట్టి ఎప్పుడైతే ఇతను ఇలా కొంచెం దుఃఖంగా ఉన్నాడో మరి స్వరూప దామోదరులు మరి భక్తుడు, ఆయన వెంటనే ఆదరంగా నువ్వు ఆయనకి ఒక సలహా ఇస్తాడు. ఏది ఆయన యొక్క బెనిఫిట్ కోసం. ఏమని అంటే ఆయనకు ఉపయోగపడే సలహా, నువ్వు భాగవతం అర్థం చేసుకోవాలి అంటే ఒక వైష్ణవుడి దగ్గర నుండి విను. అప్పుడు నీకు కంప్లీట్‌గా భగవంతుడి యొక్క పాదాల దగ్గర నీకు స్థానం లభిస్తుంది అని చెప్తూ అలాగే భక్తులందరూ చైతన్య మహాప్రభు భక్తులతో నువ్వు ఉండు. అప్పుడు నీకు ఈ భక్తి భావం ఏమిటనేది అర్థమవుతుంది అని చెప్పి, అప్పుడు నువ్వు ఆయన యొక్క సిద్ధాంతాలను గనుక అనుసరించావు అంటే ఆ భక్తుల సిద్ధాంతాలు, నువ్వు అప్పుడు చాలా అందంగా రాయగలుగుతావు భగవంతుని గురించి. ఈ కాలుష్యం ఏమీ లేకుండా, భౌతిక కాలుష్యం, నువ్వు స్వచ్ఛంగా భగవద్లీలలను వర్ణించగలుగుతావు అని చెప్పి ఆయన సలహా ఇవ్వడం జరిగింది. సో నువ్వు రాసింది మరి కొన్ని ధర్మం తెలియకుండా కొన్ని విషయాలు రాశావు మరి. కానీ సరస్వతి మరి నీ మాటలను భగవంతుణ్ణి పొగడడానికి రాశావు. కొన్నిసార్లు రాక్షసులు కూడా, ఈ ఇంద్రుడు, దానవులు వీళ్ళంతా కూడా మరి కొన్నిసార్లు భగవంతుణ్ణి ఇలా తెలుసుకోకుండా కొన్ని పనులు చేసిన సరస్వతి వాళ్ళ వాక్కుల వల్ల వాళ్ళకి భగవంతుణ్ణి ప్రార్థించే అవకాశం సరస్వతి దేవి కలిగించింది. కాబట్టి ఈ కృష్ణుడు ఏదో చిన్నవాడు, మామూలు మనిషి అని ఇంద్రుడు అనుకున్నాడట ఒకప్పుడు. ఏది మరి గోవర్ధనగిరి ఎత్తక ముందు ఈ తెలియకే కదా మరి వెళ్తాడు. కాబట్టి ఏదో ఈ గోపబాలుడు మరి నన్ను ఈ రకంగా పూజలు నాకు ఆపుతాడా అనేటటువంటి దీంతో అతను చేయడం, ఆ విషయాన్ని గురించి ఇక్కడ ఈయన చెప్తున్నారనమాట. అలా వాళ్ళు కూడా అపార్థం చేసుకోవడం జరిగింది. కాబట్టి నువ్వు అలాగే జరాసంధుడు వీళ్ళంతా కూడా మరి తెలియక భగవంతుడు ని కూడా వాళ్ళు ఇలా అపార్థం చేసుకున్నారు. అలాగే సరస్వతీదేవి పురుషాధములందరినీ కూడా పురుషోత్తములుగా ఒక్కొక్కసారి భావించి వాళ్ళందరూ కూడా అంటే అందరూ కూడా భగవంతుడి కిందేను అన్నది ఆవిడ భావిస్తుంది. సరస్వతీదేవి శ్రీకృష్ణుడు మాయను తొలగించేవాడు అని ఆవిడ చేస్తుంది అని ఆవిడ యొక్క భావం అని చెప్తున్నారు. సో శిశుపాలుడు మరి కృష్ణుడితో ఇలాగే ఉన్నాడు. కానీ సరస్వతి మరి ఆయన నోటి ద్వారా ప్రార్థనలు చెప్పించింది ఈ రకంగా. ఇలా నువ్వు చెప్పేటటువంటి అర్థం, నువ్వు అంటే వాళ్ళు తప్పు అర్థాలు చెప్పిన సరస్వతి మాత ఆవిడ ప్రార్థనలతో దానిని భగవంతుడికి ఆ రకంగా ట్రాన్స్లేట్ చేస్తుంది అని చెప్పి ఆయన అంటున్నాడు అనమాట. సో జగన్నాథుడికి కృష్ణుడికి తేడా లేదు. ఇక్కడ జగన్నాథుడు మరి పరమ సత్యంగా, ఇక్కడ నువ్వు ఆయన జీవం లేని బొమ్మను నువ్వు అన్నావు, కానీ ఆయన అలా ఒక అక్కడ చెక్కతో ఉంటుంది కదా జగన్నాథపురిలో, చెక్క రూపంలో ఉన్నా కూడా ఆయన కదలకపోయినా కూడా ఆయన పరమ సత్యం. జగన్నాథుడు చైతన్య మహాప్రభు ఇద్దరిలాగా కనిపిస్తున్నా కూడా వాళ్ళిద్దరూ ఒకటే, ఇద్దరు కూడా శ్రీకృష్ణుడే అని చెప్పి ఇవన్నీ కూడా అతనికి ఇంకా వివరంగా కొంచెం ఎక్స్ప్లెయిన్ చేసి సలహా ఇచ్చి ఏ రకంగా మరి భక్తి భావాన్ని పెంపొందించుకోవాలనేది ఆయన చెప్పిన తర్వాత ఈ కవి ఆయనకి పాద నమస్కారం చేయడం ఇవన్నీ చేసి ఆ తర్వాత మరి ఇక ఈ భక్తులందరూ కూడా ఆయన్ను వాళ్ళలో చేర్చుకోవడానికి ఒప్పుకోవడం జరిగింది. ఆ తర్వాత ఇతను ఎంతో వినయంతో వాళ్ళందరితో ఉండడం,
అప్పుడు చైతన్య మహాప్రభు దగ్గరికి అతన్ని తీసుకువెళ్ళడం, ఈ భక్తులందరి యొక్క ఆదరంతో ఈ కవి అప్పుడు తన యొక్క మిగిలిన పనులన్నీ మానేసి ఇక అక్కడ జగన్నాథపూర్లోనే ఉంటూ ఇక ఆ రకంగా కొన్నాళ్ళు ఉన్నాడనమాట. సో ఈ రకంగా ఇక వాళ్ళ దగ్గరే ఉండిపోయాడు ఈ భక్తులతో పాటు. సో ఇక మరి ఈ ఈ రకంగా ఈ ప్రద్యుమ్న మిశ్ర అనేటటువంటి ఇతను కూడా ఒక భక్తుడయ్యాడు. సో ఇంతకు ముందు సో ఈ రకంగా అన్నమాట ఇతను ఇలా వీళ్ళు ఏ రకంగా ఈ వీళ్ళంతా కూడా చైతన్య మహాప్రభు దగ్గరికి వచ్చి ఈ భక్తి భావంలో వాళ్ళంతా కూడా నిమగ్నమై భక్తులయ్యి ఈ ఉద్యమంలో పాల్గొన్న విషయం ఇక్కడ చూస్తున్నాం. అది ఇక్కడ ఈ 2 విషయాలు ఈ అధ్యాయంలో చూసాం. హరే కృష్ణ. పాంచకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో ప్రద్యుమ్న మిశ్ర గురించి, ఈ బ్రాహ్మణుడి గురించి ఈరోజు పాఠంలో చూసాము. ఇంకా మనం